हेलो नमस्ते वेलकम बैक टू माय चैनल मन चैनल लो भवानी चूपिस्तुंदी पटियाला सेट कलेक्शन चूपिंचिंदी पटियाला सेट्स अन्नी कूडानु चाला सूपर गा उंटाई अदी एस्पेशियली 3XL साइज लो वस्ताई मा शॉप पेरु राघवेंद्र टेक्सटाइल्स गुंटूर लो उंटुंदी ना सेंटर डी मार्ट की चाला दग्गरगा उंटुंदी मा वीडियोस नच्चिते लाइक चेयंडी शेयर चेयंडी मा चैनल नी सब्सक्राइब कूडा चेयंडी फ्रेंड्स इप्पुडु भवानी मनकी 3XL पटियाला सेट्स कलेक्शन चूपिस्तुंदी 3XL साइज अंडी चेस्ट साइज 44 वस्तुंदी मनकी मोत्तम स्ट्राइप्स लाइन तो इला डिजाइन अनेदी रन अवुतू वस्तुंदी एंडिंग लो बॉर्डर अनेदी इस्तारु इट्लागा अदे विधंगा मनकी हैंड्स कूडा 3/4 हैंड्स वस्तायी हैंड्स कूडा बॉर्डर वस्तुंदी इप्पुडु फ्यांट कूडा चूपिस्तानु ई फ्यांट कूडानु चाला डिफरेंट गा मनकी बांदिनी सॉरी पोचंपल्ली डिजाइन टाइप लो वस्तुंदी మొత్తం కూడాను స్టైప్స్ టైప్ లో పోచంపల్లి డిజైన్ గా వస్తుంది మనకి ఫ్యాంట్లు కూడా చాలా పెద్ద ఫ్యాంట్లు వస్తాయి చాలా సూపర్ గా ఉంటాయి ఎస్పెషల్లీ కలర్ కాంబినేషన్ కూడా చాలా బాగుందండి దీనికి చున్నీ కూడా వస్తుంది చున్నీ కూడా మనకి టాప్ కి బాటమ్ కి మ్యాచ్ అయ్యే విధంగా మిడిల్ పార్ట్ లో ఏమో మిడిల్ పార్ట్ లో పోచంపల్లి డిజైన్ సైడ్ లో డ్రెస్ కి వచ్చిన డిజైన్ వస్తుంది చున్నీస్ కూడాను చాలా పెద్దయి వస్తాయి వెడల్పు కూడా వస్తాయి దీని కాస్ట్ 600 రూపాయస్ ఓన్లీ టోటల్ గా దీని అవుట్ లుక్ అయితే ఇలా వస్తుంది చాలా సూపర్ గా ఉంది కదా ఫ్రెండ్స్ కలర్ కాంబినేషన్ గాని ఏదైనా గాని బ్లాక్ కలర్ పైన మనకి బాందిని డిజైన్ అనేది వస్తుంది మిడిల్ లో अटैच स्प्लिट वच्ची पाइपिंग प्लस डिजाइन अनेदी वस्तुंदी मनकी 3/4 हैंड्स वस्ताई हैंड्स कूडानु बांदिनी डिजाइन लो मनकी पैच अनेदी वस्तुंदी ड्रेस मोत्तम कूडानु येलो कलर पिंक कलर तो बांदिनी डिजाइन रन अवुतू वस्तुंदी दीनिकी बॉर्डर कूडा मनकी रेड कलर पैच वच्ची दानिपैन बांदिनी डिजाइन वस्तुंदी दीनिकी पैंट कूडानु मनकी रेड कलर तो बांदिनी डिजाइन लो वस्तुंदी दीनिकी चुन्नी कूडानु ब्लैक कलर रेड कलर कांबिनेशन लो बांदिनी डिजाइन लो वस्तुंदी टोटल गा आउट लुक अयिते इला उंटुंदी दीनी कास्ट 600 रूपीस 3XL साइज प्योर काटन पैरेट ग्रीन कलर तो चाला सूपर गा उंदंडी मनकी राउंड नेक वस्तुंदी पाइपिंग वस्तुंदी मोत्तम कूडानु ग्रे कलर तो पोचंपल्ली डिजाइन वस्तुंदी इदी ब्लैक कादंडी नेवी ब्लू कलर वीडियो लो कोंचेम ब्लैक कलर टाइप लो कनपडुतुंदी नेवी ब्लू कलर की डार्क नेवी ब्लू कलर की पैरेट ग्रीन कलर कांबिनेशन फैंट कूडानु पोचंपल्ली डिजाइन तो रन अवुतू वस्तुंदी 3/4 हैंड्स वस्तायी मोत्तम गा दीनी आउट लुक अयिते इला वस्तुंदी कलर कांबिनेशन अन्नी चाला सूपर गा उन्नायंडी दीनी कास्ट 600 रुपीस 3XL साइज चेस्ट साइज 44 वस्तुंदी काटन वस्तुंदी इदी नेरेड पंड कलर अंडी कनकाम्रं कलर कॉम्बिनेशन तो वच्चिंदी नेक चुट्टू पाइपिंग इच्चारु शो बटन्स इच्चारु दीनिकी 3/4 हैंड्स वस्तुंदी हैंड कूडा अंचिच्चारु पैंट कनकाम्रं कलर वस्तुंदी चुन्नी कोड़ा रेंडेड कॉम्बिनेशन कनकाम्रं कलर नेरेड कलर रेंडेड कलर तो वस्तुंदी किंद बॉर्डर कोड़ा कनकाम्रं कलर बॉर्डर इच्छारु इदी 600 रूपीस अंडी 44 साइज 3XL मन की ग्रीन कलर वस्तुंदी ग्रीन कलर की मन की बिस्केट कलर कॉम्बिनेशन तो पाइपिंग वस्तुंदी मिडिल लो पैच पैन बटन्स वस्ताई डिजाइन मत्तम कोडानु ग्रीन पैन पर्पल कलर बिस्केट कलर तो सन्न डिजाइन अनेदी रन अवुतू वस्तुंदी दीनिकी 3/4 हैंड्स वस्ताई हैंड्स कोडानु पैच अनेदी वस्तुंदी दीनिकी पैंट कोडानु बिस्केट कलर पैन अन्नी कलर्स मैचिंग तो बॉल्स डिजाइन टाइप लो वस्तुंदी चुन्नी कूडा टू कलर्स कॉम्बिनेशन मैच अयेट्टुगा वच्चिंदी मत्तम कोडानु आउट लुक अयिते इला वस्तुंदी इदी प्योर काटन दीनि कास्ट 600 दीनिकि चेस्ट साइज 44 वस्तुंदी 3XL साइज ग्रे कलर कॉम्बिनेशन तो वस्तुंदी नेक कि पाइपिंग वस्तुंदी ट्रायंगल शेप लो मनकि डिजाइन अनेदी कुट वस्तुंदी कलर अयिते चाला सूपर गा उंदी इप्पुडु अंदरू कूडा ग्रे कलर नि चाला बागा लाइक चेस्तुन्नारु 3/4 हैंड्स वस्तायी हैंड्स कि कूडा पैच वस्तुंदी पैच कूडा मल्टी कलर तो वस्तुंदी दीनिकी बॉर्डर कूडा मल्टी कलर लो वस्तुंदी दीनिकी फ्यांट चुन्नी कूडानु डिफरेंट गा उंटायंडी चूडंडी दीनिकी फ्यांट कूडानु मल्टी कलर फ्यांट वस्तुंदी चुन्नी कूडानु मल्टी कलर कांबिनेशन लो वस्तुंदी चाला सूपर गा उंदी टोटल गा दीनी आउट लुक अयिते इला वस्तुंदी दीनी कास्ट 600 रूपीस चेस्ट साइज 44 3XL साइज वस्तुंदंडी
చాలా సూపర్ గా ఉంది వీట్లో మీకు ఏదైనా నచ్చితే స్క్రీన్ షాట్ తీసి స్క్రీన్ పై నంబర్ కి వాట్సాప్ చేయండి గూగుల్ పే గాని ఫోన్ పే ద్వారా గాని మీరు అమౌంట్ ట్రాన్స్ఫర్ చేయండి సీఓడి అనేది ఉండదు ఈ బ్రిక్ కలర్ లో వస్తుంది ఇటికరాయి కలర్ ఈ కలర్ కి మనకి నేవీ బ్లూ కలర్ తో మ్యాచింగ్ ఇచ్చారు कलर कांबिनेशन चाला सूपर गा उंदी वाइट कलर डिजाइन सेल्फ डिजाइन तो ड्रेस मत्तं रन अवुतू वस्तुंदी दीनिकी नेवी ब्लू कलर फैंट इच्चारु दीनिपैन कूडानु ब्रिक कलर तो मनकी डिजाइन अनेदी इच्चारु बंचेस टाइप लो वच्चिंदी मनकी चुन्नी वच्चेसी टू कलर्स कांबिनेशन लो इच्चारु दीनिकी 3/4 तो हैंड्स वस्तायी हैंड्स पैन कूडानु पैच अनेदी वस्तुंदी टोटल गा दीनी आउटलुक अयिते एला वस्तुंदी మిడిల్ లో మనకి ప్యాచ్ కూడా వస్తుంది ఇది 3XL సైజ్ చెస్ట్ సైజ్ 44 ఉంటుంది టోటల్ గా దీని కాస్ట్ అయితే 600 రూపాయస్ ఉంటుంది ప్యూర్ కాటన్ ఈ రత్నావళి బ్లూ కలర్ లో వస్తుంది మిడిల్ పార్ట్ లో మనకి సమోసాల్ టైప్ లో కుట్ వస్తుందండి ట్రయాంగిల్ ప్యాచెస్ వస్తాయి నెక్ కు కూడా ప్యాచ్ వస్తుంది దీనికి మొత్తంగా అయితే చాలా సూపర్ గా ఉంది నాకైతే చాలా బాగా నచ్చింది ప్యాంట్ కూడా మనకి చెక్స్ పెసరపచ్చ కలర్ తో స్కై బ్లూ కలర్ తో కాంబినేషన్ తో వచ్చింది అలాగే చున్నీ కూడాను మనకి టాప్ బాటమ్ కలర్ కాంబినేషన్ లో వచ్చింది దీనికి 3/4 హ్యాండ్స్ వస్తాయి హ్యాండ్స్ కి ప్యాచ్ కూడా వస్తుంది డ్రెస్ కూడాను కింద వైపు మనకి ప్యాచ్ అనేది వస్తుంది ఇంత మంచి మంచి డ్రెస్సెస్ చూపిస్తున్నాను మా వీడియోస్ లైక్ చేయండి షేర్ చేయండి మా ఛానల్ ని సబ్స్క్రైబ్ కూడా చేయండి ఫ్రెండ్స్ మనకి టమాటా పింక్ కలర్ రౌండ్ నెక్ కి మిడిల్ లో స్ప్లిట్ బటన్స్ వస్తుంది మొత్తం కూడాను మనకి ట్రయాంగిల్ షేప్ లో డిజైన్ అనేది క్రాస్ లైన్స్ తో డిజైన్ అనేది రన్ అవుతూ వస్తుంది ఫ్యాంట్ కూడాను మల్టీ కలర్ తో మనకి లక్స్ గ్రీన్ కలర్ టమాటా పింక్ కలర్ మనమైతే ఈ కలర్ కాంబినేషన్ ఎప్పుడు చూసి కూడా ఉండము చున్నీ కూడా అదే కలర్ కాంబినేషన్ బ్లాక్ లక్స్ గ్రీన్ కలర్ కాంబినేషన్ తో వస్తుంది చాలా సూపర్ గా ఉంది దీని కాస్ట్ 600 దీనికి బోర్డర్ వస్తుంది అలాగే 3/4 तो हैंड्स कोड़ा वस्ताई मत्तं गाईते ड्रेस लुक इला उन्टुंदी दीन कॉस्ट 600 रुपीस 3XL चेस्ट साइज 44 वस्तुंदी इदो चेसी डार्क लक्स ग्रीन कलर वस्तुंदी मनके नेक इला वस्तुंदी మిడిల్ పార్ట్ లో ఫ్లోరల్ డిజైన్ తో ప్యాచ్ వస్తుంది హ్యాండ్స్ కూడా అలానే ప్యాచ్ వస్తుంది సెల్ఫ్ డిజైన్ తో రన్ అవుతూ వస్తుందండి చాలా బాగుంది ఇదైతే కలర్ కాంబినేషన్ దీనికి బ్లాక్ కలర్ ఫ్యాంట్ ఇచ్చారు ఫ్యాంట్ పైన కూడాను ఫ్లోరల్ డిజైన్ తో బంచెస్ వచ్చనే మనకి చున్నీ కూడాను కాంబినేషన్ కలర్ లో వచ్చింది టు కలర్స్ కాంబినేషన్ లో బోర్డర్ కూడా మనకి ఫ్లవర్ తో ఇచ్చారు దీని కాస్ట్ 600 రూపాయస్ సైజ్ 3XL సైజ్ వస్తుందండి చెస్ట్ సైజ్ 44 వస్తుంది మెరూన్ కలర్ కి రౌండ్ నెక్ వస్తుంది మనకి సైడ్ మనకి ఇట్లా స్టైప్స్ టైప్ లో డిజైన్ అనేది ప్యాచ్ లాగా వస్తుంది మనకి ఇట్లాగా డిజైన్ మొత్తం సెల్ఫ్ డిజైన్ వస్తుంది స్టైప్స్ వస్తాయి ప్లస్ దీనికి బిస్కెట్ కలర్ తో ఫ్యాంట్ వస్తుంది దానిపైన మెరూన్ కలర్ తో డిజైన్ అనేది వస్తుంది చున్నీ కూడా అలానే వస్తుంది హ్యాండ్స్ 3/4 హ్యాండ్స్ వస్తాయి టోటల్ గా లుక్ అయితే ఇలా వస్తుంది ఎండింగ్ లో కూడా బోర్డర్ అనేది వస్తుంది దీని కాస్ట్ 600 రూపాయస్ చెస్ట్ సైజ్ 44 వస్తుంది దీనికి ఆలివ్ గ్రీన్ కలర్ వస్తుంది రౌండ్ నెక్ వస్తుంది ఇది కలర్ కాంబినేషన్ చాలా డిఫరెంట్ గా ఉంది మొత్తం సెల్ఫ్ డిజైన్ అనేది వస్తుంది సెల్ఫ్ డిజైన్ పైన మనకి చిన్న చిన్న డిజైన్ రన్ అవుతూ వస్తుంది దీనికి ఫ్యాంట్ అనేది మనకి డార్క్ బిస్కెట్ కలర్ టైప్ లో వచ్చింది ఈ కలర్ పైన మనకి మొత్తం డిజైన్ ఆల్ ఓవర్ డిజైన్ వచ్చింది చున్నీ మనకి ఆలివ్ గ్రీన్ కలర్ బిస్కెట్ కలర్ కాంబినేషన్ లో వచ్చింది బోర్డర్ లో కూడా మనకి డిజైన్ అనేది వచ్చింది 3/4 హ్యాండ్స్ వస్తాయి టోటల్ గా దీని అవుట్ లుక్ అయితే ఇలా వస్తుంది దీని కాస్ట్ 600 రూపాయస్ కాటన్ మెటీరియల్ 3XL సైజ్ 44 సైజ్ వస్తుందండి చాలా సూపర్ గా ఉంటుంది వీట్లో మీకు ఏదైనా నచ్చితే స్క్రీన్ షాట్ తీసి స్క్రీన్ పై నంబర్ కి వాట్సాప్ మెసేజ్ చేయండి దీని కాస్ట్ 600 ఆరెంజ్ కలర్ పింక్ కలర్ కాంబినేషన్ లో వస్తుంది నెక్ కి రౌండ్ గా మనకి చిన్న చిన్న ట్రయాంగిల్ షేప్ లో డిజైన్ అనేది కుట్ వస్తుంది 3/4 హ్యాండ్స్ వస్తాయి హ్యాండ్స్ కు కూడా ప్యాచ్ వస్తుంది పింక్ కలర్ తో ఫ్యాంట్ అనేది వస్తుంది ఫ్యాంట్ మొత్తం కూడాను ఫ్లోరల్ డిజైన్ తో వస్తుంది చున్నీ మనకి పింక్ ఆరెంజ్ కలర్ కాంబినేషన్ లో వస్తుంది బోర్డర్ కూడా పింక్ కలర్ లో వస్తుంది టోటల్ గా దీని అవుట్ లుక్ అయితే ఇలా వస్తుంది దీని కాస్ట్ 600 రూపాయస్ 44 సైజ్ 3XL సైజ్ వస్తుంది ప్యూర్ కాటన్ మెటీరియల్ ఇది నేవీ బ్లూ కలర్ వస్తుంది ప్యారెట్ గ్రీన్ కలర్ కాంబినేషన్ వస్తుంది नेक की चाला डिफरेंट गा मिडिल लो पैच अने साइड ट्रायंगल शेप लो कोड़ा वस्तुंदी दीनिकी हैंड्स 3/4 हैंड्स वस्तायि हैंड्स कोड़ा पैच अने टोटल गा इट्ला उंटुंदंडी मनकी लुक अयितेनु दीनिकी फैंट कोड़ानु
ట్రయాంగిల్ షేప్ లో డైమండ్స్ టైప్ లో ప్యారెట్ గ్రీన్ కలర్ కాంబినేషన్ లో వస్తుంది మొత్తం కూడాను డైమండ్స్ టైప్ లో డిజైన్ వస్తుంది చున్నీ కూడా ఇలా వస్తుంది టూ కలర్ కాంబినేషన్ లో ఎండింగ్ బోర్డర్ కూడా వస్తుంది మొత్తంగా ఇలా ఉంటుంది దీని కాస్ట్ 600 రూపాయస్ చెస్ట్ సైజ్ 44 వస్తుంది 3XL సైజ్ మస్టర్డ్ yellow కలర్ వస్తుంది నెక్ రౌండ్ నెక్ వస్తుంది మిడిల్ లో మనకి నెక్ కి స్ప్లిట్ లో వచ్చినట్టు ప్యాచ్ కూడా వస్తుందండి దీనికి 3/4 హ్యాండ్స్ వస్తాయి హ్యాండ్స్ కూడా ప్యాచ్ వస్తుంది దీనికి ఫ్యాంట్ అనేది మనకి చెక్స్ డిజైన్ వచ్చింది కలర్ కాంబినేషన్ గాని ఫ్యాంట్ డిజైన్ చాలా సూపర్ గా నచ్చింది నాకైతే బోర్డర్ కూడా ఇలా వస్తుంది టోటల్ గా దీని అవుట్ లుక్ అయితే ఇలా వస్తుంది మిడిల్ లో స్ప్లిట్స్ వచ్చి చాలా సూపర్ గా ఉంది ఇది 3XL సైజ్ చెస్ట్ సైజ్ 44 వస్తుందండి కాటన్ మెటీరియల్ దీని కాస్ట్ 600 రూపాయస్ ఓన్లీ రాణి పింక్ కలర్ వస్తుంది పింక్ కలర్ కి నేవీ బ్లూ కలర్ తో రౌండ్ నెక్ పైపింగ్ మిడిల్ లో బటన్స్ 3/4 హ్యాండ్స్ హ్యాండ్స్ ప్యాచ్ వస్తుంది మనకి నేవీ బ్లూ కలర్ పైన మనకి ఫ్యాంట్ వస్తుంది నేవీ బ్లూ కలర్ పైన మనకి సర్కిల్స్ డిజైన్ తో కలంకారీ టైప్ లో డిజైన్ వస్తుంది ఎండింగ్ లో బోర్డర్ కూడా వస్తుంది చున్నీ కూడా నేవీ బ్లూ కలర్ తో సర్కిల్స్ డిజైన్ తో వస్తుంది టోటల్ గా డ్రెస్ అయితే ఇలా ఉంటుంది దీని కాస్ట్ 600 3XL సైజ్ చెస్ట్ సైజ్ 44 వస్తుంది కాటన్ మెటీరియల్ కలర్ కి yellow కలర్ కాంబినేషన్ స్టార్ నెక్ వస్తుంది పైపింగ్ వస్తుంది స్నఫ్ కలర్ పైన సెల్ఫ్ డిజైన్ వస్తుంది yellow కలర్ తో డిజైన్ వస్తుంది మనకి ప్యాచ్ కూడా వస్తుంది 3/4 హ్యాండ్స్ కి అది కూడా పోచంపల్లి డిజైన్ తో వస్తుంది ఫ్యాంట్ చాలా అంటే చాలా సూపర్ గా ఉంది మొత్తం పోచంపల్లి డిజైన్ తో రన్ అవుతూ వస్తుంది చున్నీ కూడా టూ కలర్స్ కాంబినేషన్ వచ్చింది బోర్డర్ కూడాను పోచంపల్లి డిజైన్ తో ప్యాచ్ వచ్చింది మొత్తంగా అయితే డ్రెస్ మనకి ఇలా ఉంటుంది దీని కాస్ట్ 600 చెస్ట్ సైజ్ 44 వస్తుంది 3XL సైజ్ ప్యూర్ కాటన్ మెటీరియల్ వీటిలో మీకు ఏదైనా నచ్చితే స్క్రీన్ షాట్ తీసి స్క్రీన్ పై నంబర్ కి వాట్సాప్ మెసేజ్ చేయండి ఓన్లీ ఆన్లైన్ పేమెంట్ సిఓడి అనేది ఉండదు మా వీడియోస్ నచ్చితే లైక్ చేయండి షేర్ చేయండి ఫ్రెండ్స్ ఇది డార్క్ నేవీ బ్లూ కలర్ కి మనకి పింక్ కలర్ కాంబినేషన్ ఇది కూడాను కనకాంబరం కలర్ టైప్ లో కాంబినేషన్ అండి మొత్తం ప్లెయిన్ గా వచ్చి చిన్న చిన్న బుటీస్ రన్ అవుతూ వచ్చినాయి ఫ్యాంట్ మనకి కనకాంబరం కలర్ తో వస్తుంది మళ్ళీ మనకి చున్నీ కూడా టూ కలర్స్ కాంబినేషన్ లో వస్తుంది మా వీడియోస్ నచ్చితే లైక్ చేయండి షేర్ చేయండి మా ఛానల్ ని సబ్స్క్రైబ్ కూడా చేయండి ఫ్రెండ్స్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో బై బై ఫ్రెండ్స్.